8월 1일 금요일 모닥불교회 온라인 아침 기도회 아침마다 새로운 해 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 시편 119편 103절 말씀입니다. 제가 읽겠습니다. 주님의 말씀이 어찌나 귀하고 맛이 있는지 산의 진미가 부럽지 않습니다. 주님의 말씀입니다. 오늘 아침 우리는 빵과 검이라는 제목으로 함께 묵상을 나누겠습니다. 성소를 찾을 때 다윗은 먹을 것도 무기도 없었습니다. 그러나 떠날 때는 배불리 떠났습니다. 치열한 싸움에 임할 무기도 갖추었습니다. 성소, 예배의 자리는 비단 하나님과 사이가 깊어지는 곳만은 아닙니다. 성소는 다윗처럼 빵과 검을 얻는 곳이기도 합니다. 하나님의 말씀은 빵입니다. 하나님의 말씀은 검입니다. 실존의 벼랑으로 내몰릴 때 우리는 성소, 곧 거룩한 곳을 찾습니다. 그러면 놀라운 일이 벌어집니다. 약하고 위태로운 모습으로 들어간 우리가 어느새 힘을 얻고 무장하여 위험에 맞서게 됩니다. 다윗은 그가 쫓김을 당하고 도망자 신세로 살아갈 때에 성소를 찾아서 그의 배고픈 배도 채우고 다시 그의 무기와 방어구들을 재정비하여서 다시 싸울 준비를 해서 떠나기도 하였습니다. 다윗은 그 성소의 자리에서 하나님을 경험하고 하나님의 말씀을 통하여 그의 영혼의 깊은 곳이 채워졌고 그와 동시에 그의 육체적인 필요와 어, 준비도 그곳에서 마치게 되었습니다. 하나님의 말씀을 듣고 우리가 하나님께 예배를 드리고 기도를 하고 하나님 앞에 서는 일은 우리가 살아가는 일상과 결코 분리되거나 따로 해석될 수 없습니다. 우리의 삶에서 우리가 더 준비되고 필요로 하는 것들이 채워지고 우리가 이 세상에서 하나님의 제자로 성숙한 그리스도인으로 살아가는 데에는 이러한 만남과 성소에서의 시간이 반드시 필요합니다. 우리는 그곳에서 우리의 영혼의 갈급함뿐만 아니라 우리가 일상에서 살아가야 할 필요한 것들까지도 우리는 그곳에서 얻을 수 있습니다. 하나님의 말씀은 빵입니다. 하나님의 말씀은 검입니다. 그것은 책과 글과 우리의 생각 속에만 갇혀 있는 것이 아니라 실제로 우리의 행동과 우리의 삶과 우리의 모든 것을 변화시키는 힘이 있는 말씀입니다. 그래서 예배를 통해서 우리는 실제로 우리의 삶에 일어나는 문제들과 어려움들을 극복해 나아갈 힘을 얻을 수 있게 되는 것입니다. 오늘 금요일 하나님의 예배를 기다리고 사모하며 오늘 아침에 우리가 기도하실 때 하나님, 제가 하나님의 말씀을 이 묵상 시간 10분에만 가두지 않게 해주세요. 하나님께서는 제가 어, 교회에 있을 때나 예배를 드릴 때나 말씀을 볼 때뿐 아니라 우리의 일상의 자리, 우리가 공부하는 자리, 우리가 일하는 자리, 미팅하는 자리, 사람들과 관계하고 만나는 모든 자리에 함께 하십니다. 이 하나님의 경험이 저의 일상을 더욱더 성숙하고 능숙하게 그렇게 변화시켜 나가기를 기대합니다. 하나님, 당신의 말씀은 우리에게 빵이고 우리에게 검입니다. 우리를 준비시켜 주시고 우리를 무장시켜 주시고 우리를 성숙하게 이끌어 주시옵소서. 이 기도가 오늘 하루 저와 여러분의 기도가 되고 정말 이 말씀처럼 오늘 금요일 하루 여러분이 만나는 갈등이나 여러분이 만나는 삶의 자리에서 만나는 모든 사람들, 일들을 대하는 여러분의 태도와 실력과 능력이 변화되는 하루가 되었으면 좋겠습니다. 우리 그 하나님을 신뢰하는 마음으로 함께 기도하시고 오늘 묵상을 마치겠습니다. 함께 기도하겠습니다.